แม่ลูกคู่นี้เป็นหยังคือเลือกเส้นทางนี้ เป็นหยังคือเลือกที่จะผิดศีลธรรม หรือว่าเฮ็ดในสิ่งที่มันบ่ถูกต้อง สิ่งแวดล้อมหลายๆ อย่าง องค์ประกอบ เรื่องราว มันมีแรงกดดัน ก็เลยเฮ็ดให้สองคนเลือกเส้นทางที่คนบ่ยอมรับ หรือคนบ่เห็นด้วย คนส่วนมาก ก็คือแม่ลูกอยู่ด้วยกันตามลำพังเนาะ เนื่องจากพ่อน่ะจากไปนานแล้ว แล้วทีนี้แม่ก็บ่เคยคิดที่จะมีคนใหม่ อยู่กับลูกนี่ล่ะ ดูแลหาเลี้ยง หาสู่กันกินไป พอกุ้มปากกุ้มท้อง ฐานะบ่ได้ดีอิหยังมากมาย หาเช้ากินค่ำ เลี้ยงลูกมาแต่น้อยๆ สายเลือดตัวเอง พอลูกโตเป็นหนุ่มแล้ว ก็บ่มีเงินสิส่งลูกเรียน เรียนพอได้อ่านออกเขียนได้ ก็ส่วนมากก็ทำงานช่วยแม่เท่าที่ช่วยได้ จนมาถึงปัจจุบันก็คือ อายุย่างเข้า 30 ปีจั่งซี้ ก็ได้ทำงานเป็นกำลังหลักของครอบครัวเลย ทำงานหาเลี้ยงแม่นั่นล่ะ คือเคยคิดที่จะมีแฟน คบหาสาวคนหนึ่ง ช่วงวัยอายุอยู่ที่ 20 กว่าปี คบหาแล้ว คือการที่เราจะอยู่กินกับไผสักคนหนึ่งมันต้องแต่งงานเนาะ ต้องผ่านการแต่งงาน เฮ็ดจั่งใดล่ะบาดนี้ ไปสู่ขอแล้วสู้ค่าดองบ่ไหว ค่าสินสอดเพิ่นแพงแพง ฐานะเจ้าของหาเช้ากินค่ำ สุดท้ายแฟนสาวก็แต่งกับคนที่มีฐานะกว่า สู้ค่าดองบ่ไหว แม่ก็จนน้ำตาตกด้วยความลำบากใจ สงสารลูกเนาะ สงสาร หลังจากนั้นมา ลูกก็บ่เคยที่จะสนใจกับผู้หญิงคนใดเลย บ่สนใจ ใช้ชีวิตทั้งหมดอยู่แต่กับแม่ ดูแล ดูแลทุกอย่าง แล้วมาถึงจุดหนึ่ง จุดที่ชีวิตเปลี่ยน คือด้วยความแบบว่าเข้าสู่วัยรุ่นของผู้ชายคนหนึ่งเนาะ แล้วก็ความแบบว่าเหงาที่อยู่ตามลำพังกับลูกมานาน สำหรับแม่นี่ มันเหมือนกับว่าจั่งใดล่ะ ความต้องการ ความรู้สึกขาดความอบอุ่นมานานแสนนานทั้งสองฝ่ายจั่งซี้ ก็เลยลักษณะแบบว่าเปิดใจต่อกัน กลายเป็นความสัมพันธ์ลึกซึ้ง ตะลึงบ่ล่ะ ทุกคนได้ยินแบบนี้ตะลึงบ่ แม่ลูกกลายเป็น บ่แม่นแค่ความรักความเอ็นดู แต่มันเป็นความรักความใคร่เกิดขึ้นได้จั่งใด ในครอบครัวนี้ แต่ว่ามันก็เกิดขึ้นจริง คือก้าวผ่านศีลธรรมระหว่างคนสองคน มีความสัมพันธ์กัน หนึ่งคือลูกชายก็แบบว่าเสียใจในอดีต ถูกสาวปฏิเสธ ตัวเองบ่มีปัญญาแต่ง แล้วก็บ่อยากยุ่งกับไผเลย กลายเป็นโลกส่วนตัว คือความเจ็บปวด แล้วก็อกหักเนาะ รักครั้งแรกจั่งซี้ แล้วก็แบบว่าบ่สนกับไผคนใดจั่งซี้นะ อยู่กับแม่ซะส่วนมาก ก็เลยเป็นแบบว่าจุดเริ่มต้นเรื่องนี้ หลังจากนั้นคนสองคนนี่ก็ใช้ชีวิต ดำรงชีวิตคือจั่งกับปกติของที่ผ่านมานั่นแหละ หาเลี้ยงดูแลกันไป หาเช้ากินค่ำ แต่มันเพิ่มเติมความลึกซึ้งขึ้นมานั่นก็คือความสัมพันธ์ระหว่างแม่ลูก อยู่กันมาเรื่อยๆ ต่างฝ่ายต่างรู้สึกดี รู้สึกดีนะ คือเหมือนกับตอบสนองความรู้สึกในบางช่วงเวลา ฮู้ดีว่าผิดว่าถูก ฮู้ดีเรื่องศีลธรรม แต่ว่าจั่งใดล่ะ คือแบบว่าอยากจะเลือกเส้นทางนี้ อยากจะเลือกเส้นทางนี้ ซึ่งก็คิดว่ามันบ่ได้สร้างความเดือดร้อนให้ไผ บ่ได้ไปสร้างความเดือดร้อน บ่ได้ไปเฮ็ดให้ไผลำบาก รู้สึกว่าเจ้าของอยู่แล้วแฮปปี้ เขาก็เลยอยู่กันจั่งซี้ แม่ลูกก็เลยอยู่กันมา มาเรื่อยๆ มาเรื่อยๆ จนคนเริ่มฮู้เริ่มเห็น เริ่มฮู้เริ่มเห็น แล้วก็มีคนเว้ากระแทกแดกดันบ้าง อิหยังบ้างจั่งซี้ คือซ้ำเติม หรือลักษณะแบบคนบ่เห็นด้วยจั่งซี้เนาะ เพราะมันเป็นสิ่งที่บ่ถูกต้องเนาะ ซึ่งหลายๆ คนก็รู้ดีจั่งซี้นะ แต่ว่าระหว่างแม่กับลูก แม่ก็เลือกที่จะปฏิเสธ ปฏิเสธ คำเว้าคำจาของคนอื่น เอาแค่ว่าความสัมพันธ์ตัวเองอะ อยู่แล้วมีความสุข ครอบครัวอยู่แล้วไปรอด อยู่แล้วบ่ได้ทุกข์ลำบากใจใดๆ ก็เลยเปิดใจอยู่กัน เป็นความเสน่หาไปเลย เป็นผัวเป็นเมียซะ เว้าง่ายๆ ก็ถ้าจะมองในเรื่องว่า ความผิดความถูกเนาะ ในเรื่องความผิดความถูกเด้ เรื่องที่ว่าถูกมันก็บ่ถูกหั้นแหละ แต่ว่าเขาอยู่แล้ว เขาอยู่ได้จั่งซี้ เขายึดจุดนั้นมากกว่านะคะ แรงจูงใจมันก็มีหลาย หนึ่ง ถ้าคิดสิมีเมีย เราก็ต้องแต่งเขา อันนี้คือแรงจูงใจของลูกชาย แล้วก็โอกาสที่จะมีเมียมันยากซะเหลือเกิน ไผสิมาทนลำบากกับเรา แล้วก็คือแบบว่า อยากจะอยู่ดูแล คือให้ความสำคัญแม่มากจั่งซี้เนาะ พอคนสองคนได้ก้าวผ่านจุดที่แบบว่า ที่มันผิดขึ้นมาจั่งซี้ ก็อยากจะรับผิดชอบ อยากจะรับผิดชอบ เพราะความต้องการเนาะ ความผิดมันเกิดจากความต้องการ ความต้องการมันก็เลยเฮ็ดให้ คือแบบว่าความต้องการมันขึ้นสมองนะ ความต้องการขึ้นสมองเลยเฮ็ดให้คนลืมเรื่องที่ถูกต้อง ที่ควรเฮ็ดควรทำจั่งซี้ นั่นแหละ ถ้าเกิดว่ารู้จักยับยั้งชั่งใจ มันก็บ่เกิดบ่พลาด แต่ว่าซะส่วนมากนะ ผู้ว่า พอมันมีความต้องการมากจนล้นเนี่ย จนล้นความรู้สึกเนี่ย มันจะลืมจุดที่ว่าความถูกต้องไปเลย ไผก็ได้ อิหยังก็ได้ ณ ตอนนั้น ขอให้ตัวเองได้ระบาย ขอให้ตัวเองได้ปลดปล่อย อันนี้เรื่องจริงเด้ เรื่องจริง ปัญหาของคนเนาะ มันลืมความถูกต้องนะบางครั้ง ซ่างมันเถาะ แล้วก็แล้วไป พอแล้วก็หันหลังให้กันจั่งซี้ ก็คิดแบบนี้นะ นั่นล่ะ มันก็เลยเกิดเรื่องแบบนี้ขึ้นมา แต่ว่าถ้าเกิดขึ้นแล้วก็มีความรับผิดชอบ ดำเนินต่อ ดำเนินชีวิตต่อไปได้ อยู่ได้ มองหน้าคนอย่างแบบว่า มองหน้าสบตาคนได้ตัวปกติเต็มร้อย ก็ถือว่าบ่เป็นหยัง เรื่องราวนี้ก็เป็นจุดเริ่มของแม่ลูกที่เปิดใจอยู่กินกันเป็นผัวเมีย อยู่แบบสังคมบ่ยอมรับ แต่ว่าสังคมของคนที่ฐานะบ่ได้ดีอิหยังมากมายเนาะ มันก็สังคมแคบๆ บ่ได้ไปไกล รู้แค่นี้ เห็นแค่นี้ มันก็จบ ก็ถือว่าอยู่ได้ เพราะว่าเขาเรียกว่าสังคมบ่มีชื่อเสียง แต่สำหรับหลายๆ คนที่เป็นอยู่ หลายๆ คนที่เก็บไว้ในใจ เคยผิดพลาดแบบเนี้ย ก็มีมากมาย บ่แม่นว่าบ่มีเด้ เรื่องแบบนี้ บ่แม่นว่าบ่มี เรื่องลูกเลี้ยงพ่อเลี้ยง เรื่องลูกแท้ๆ เนี่ย ข่าวก็มีถมเทมากไป เป็นหยังคนคือเฮ็ดได้ คือตัดสินใจแบบนี้ คือความต้องการ ความต้องการมันล้นในสมอง ในความรู้สึก ในความคิดความอ่าน แล้วก็เฮ็ดให้คิดผิดพลาด แล้วก็เฮ็ดให้ชีวิตมันจั่งใด มาอยู่ในจุดที่ยากที่จะอธิบาย ที่จะบอกคนได้ มันแก้ตัวก็แก้ตัวบ่ได้จั่งซี้นะ นี่คือจุดเริ่มต้นของครอบครัวแม่ลูกคู่นี้ เขาก็ เมื่อเขาเปิดใจแล้ว เขาบ่ได้ไปสนใจว่าความถูกต้องศีลธรรม หรือคนจะมองแบบใด เขาก้าวผ่านจุดนั้น เขาก็ดำเนินชีวิตอยู่ต่อไปได้ ก็อยู่นำกันนะ อยู่นำกันทุกวัน อยู่ไปนั่นแหละ ด้วยอายุมากแล้วนะ โตคนที่เป็นแม่ อายุมากแล้ว แต่ก็บ่มีลูก บ่มีลูกมีหยังดอก ก็อยู่นำกัน ก็คือว่า อยู่นำกันไปวันๆ น่ะ ทำหน้าที่ดูแลกันไป จนวันสุดท้ายนี่แหละ เพราะว่าตัวลูกนี่ก็บอกเลยว่า บ่คิดที่จะมีคนใหม่ บ่คิดที่จะไปสร้างฐานะครอบครัว นอกจากที่จะว่าใช้ชีวิตดูแลการเป็นอยู่ ชีวิตปกติดำเนินต่อไป คือจั่งชีวิตตัวเอง ณ ทุกวันเนี่ย บ่คิดสิมีคนใหม่ เพราะหนึ่ง ความรับผิดชอบ สอง คือตัดปัญหา ตัวลูกชายตัดปัญหาว่า ถ้าเราสิแต่งงานมีเมีย มันก็ต้องมีเงินแต่งเขา เขาก็ต้องรับเราได้ ในครอบครัวฐานะอิหยังต่างๆ มันหลายอย่างเนาะ ปัจจัยของคนที่แบบว่า ที่ผู้หญิงที่เขาจะมาเริ่มต้นกับเราสักคนหนึ่งประมาณนี้ มันก็บ่ง่าย ก็เลยตัดปัญหาไป โลกภายนอกจั่งซี้ บ่เอา บ่เอาโลกภายนอก บ่เอาสังคมใดๆ ก็จะอยู่กัน อยู่แล้วอยู่รอด อยู่แล้วอยู่มีความสุข ก็ก้าวผ่านเรื่องศีลธรรมไป สำหรับไผได้ฟังแล้วรับบ่ได้จั่งใดก็ขออภัยหลายๆ เด้อ ทุกอย่างที่สร้างสรรค์ขึ้นเพื่อความบันเทิงนะคะ จุดเริ่มต้นของครอบครัว ความฮักและความเสน่หานะคะ ความฮัก ความเอ็นดู มันก็กลายเป็นความฮักความใคร่ ทุกอย่างมันเกิดขึ้นได้เสมอเนาะ สำหรับคนที่ได้ฟังแล้วมันเกินที่จะรับ หรือว่ามันเป็นเรื่องปกติจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ ทุกอย่างมันอยู่ที่สภาพแวดล้อมด้วย ที่สิ่งสำคัญเนาะนะคะ เจอกันคลิปหน้าพี่น้อง ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีกนะคะ ชอบบ่ชอบจั่งใดก็ ฟังแล้วก็คอมเมนต์มาพูดคุยกันได้นะคะ ให้กำลังใจกันเนาะ เจอกันคลิปหน้า สวัสดีค่ะ